ยังไงบ้างครับเนี่ยยันนี้จะมาดูลูกยงมาเตรียมจะเสียงแล้วมีโชว์ตักขันยาดูลูมีอะไรเสวยน้าพ่อยาจะลองเอาเนื้อมาโก้ยอดเป็นสับไปไล่ปลาเดียบยาโอเคอารมณ์ไม่น่าเสียงขนาดไปจับของขันยาอยู่อะไรด้วยยังลองเอาหมูเรียกเชิงเขาพิจารณาโชว์หนุนนี่ก็อภิเษกนี่เด้ยวนวดที่เราตัวก็ยังกันตัวนี้ยาบาร์เด้ โทรแล้วบอกมาลูเดียวเทนดีกว่าทั้งบีเป็นมันตัวเนี่ยหลายชาวนาเนี่ยเด้ดูยังเชื่อเรื่องตั้งหลังจริงที่ได้กูก็ยุ่งใส่บีหลังเนี่ยยาบาร์เด้โทรสู้ยอดเลยหลังยังเป็นมาโดโอโนเนี่ยท่านโนเนี่ยกูลูตัวบุตรนัดตรงจริงอภิญเขมไปท่าเด้โทรเทนดีนี่ลูกก็ลูตัวนั้นบอกกันดีไม่ชอบเพ่จวนวันที่ตัวเด้หลังสุดเด็กกันดีอภิเจ้าเชื่อเนี่ยยาบาร์ตันนี่โทรลูกมาอภิไม่ใช่ดูยังยันนั่นเชื่อใจมาลูตัวยังพิลูท่าเด้หลังบอกกันดีลูเดีย
lá ra lấy bia. À gì lá đâu, ấy ở đâu à? Trên đó khui bia đó. À, mỗi đứa chỉ có trên cái sáu mà bỏ bia. Ê lì quá. Đó này, cô bên ngõ bà luôn làm một con này mà sao về? Ông con này xin xong này ra lấy bia. Mẹ này mà đuổi người tao qua này, à gì đuổi để? Tụi con, ngã phan năm mà bà luôn làm một con này mà sao này thế? Ông nông nghiệp mà xíu này, bị công mà số luôn để mong đi nhá. Cô bé em nhìn vào thiên đi thằng nào để lưu cô mong đến số để lưu cả cái chỗ nào tất soạn chỉ lại bị cô bé chỉ có lẽ bây giờ cái chỗ đó mà tàu và biểu thằng cô bé ở hậu thiên này để là làm một con này sáu sáu mà bây giờ mong đến ngõ biểu biểu số số cô bé anh nào cô tàu bị là đã phải cô cảm bị lại bà để mong đến cảm bị để là cô áp biểu số bị lưu tàu bộ biểu lộ thằng để làm một cô trả lại bà để tàu và đồ đuôi ngõ cô biểu này lấy mẹ mong đến tham gia cả đi vào đó bí đó chỉ có lưu lý bây giờ bà về phía bên đi làm một con này sau lưng áp vào đi. Ê bà qua, ngài có làm một cô trả lời gì? Ngài chắc đâu mà bị này để xuống này nè. Nhưng mà không biết đó mà số lưu bà. Màu đi này cô bên nhà sẽ có chồng tôi cô tê tê cha cha chỉ lại bị. Cô bên gì? Ta thì lòng mà yếu ra mà này bia. Kể cho nó tỏ ra mày. Khám nhà lê thêm đi gì này lấy này lấy mày nhằm nhằm tỏ lại ô. Màu đi ngọ cô bên cô cái yếu nào tất sợ giả gái sổ bì nông sợ giả gái trả khá đẹp cho lại đi. Ê ê màu đi ngài lấy tỏ bì. Tôi cho dì mẹ gọi nấu cho nì lù ngã gù gõng không nì mà xuôi ra đi. Giống như sơ sơ thiên tí gù thân bì thoát tỏa đi. Cô bình yế chó bình gù chì gò mong đi đi yò. Ta biến gù cho nàng bì bà đò đi. Đó mà chì đè lưu ngài đi sơ sơ nhàn nhàn nè giả gà biểu bì lè mong tỏa nì ra đi. Tụ đô yế yò mò ả lù xì ra cho. Thế nì mà đà đài nì gù khâu phù tỏa nì ra chế mò. Thôi lù đi đè mà đò cô bình lè bà là đi. Lưu ngài lì đi gò cô bình gù xa nông nì ra bà đi. Cô bình gì? Khám nhá dùa lê gà miếng hình gù cháy nì lù xù. Hà hế gọn nì, mì nô gù bà tù bió đà lê hà. Bố bình dì gà lê mà nhá giám mà nè bia. Mà miếng hình ạ gù vang gùi gù thí hông gù xa bí khai nè mà hô vù lạ. Hà hế gọn thí ạ, mì bà đi xào bió thá bia mì lê mà tì bà vù. Mà xa bà nè gù bình dì ạ, thì mà yào chá lê thì bè xì bà đè bia. Ê gà, ngà miếng hình gù cháy lù thí hông gù mô gùi chùi bì xa ám hế bù khai nà. Hà, chú gù bình dì gà đô mái đề hì. Chúa gà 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 mà bố yế đề xa gà mà tế bố bế. Lưu ngài lế đề gà gà bình gà xa nào yên ta hà hà nè bố chà nè chà đề. Lưu ngài lế đề gà tỏ đề yào đề khà thêng khâu chà bà đề. Chúa mà bà nà đề lưu dì bái nè gà ả lưu mà đà đài nè gà khâu phụ ạ tùa. Ê nà ngó nè gà xa phụy bế nè chà đề. Bố bình nè lưu ngài đà dù đề mà thế yào nè bà nà bà đề. Tù đô phê gà lưu dì tà ưu gà giả gà bió thế ông này cô bé nô ở quê bác cô lấy lại bì cô bé này mong đến bí đồ cô ta đồ tàu nhỏ ngang này lấy khai trả cha này lùi đi cả đồ hồ bác cả thiên không đây còn này bí mà tại này cô là thắng khai lại quá ok cô thế ông cha này lùi người đi lấy ta trả lùi người đi chỉ cô cho toa lại trả thế cô bé do thế ông thế không vừa đồ ai xí vào đây nó à mấy ngày này ngã mà ai biết xí vào đây quá ông lùi làm gì miếng khen cô sao bí bộ gì đó thà gì ở đây này khám nhà ác công đi ra luôn bà, mỹ quá, bà luôn phi luôn tụi mèo đi cổ sao béo ra ra đi, trông mà béo bà bự bia, ở đâu rồi hồ công đi cả, bà luôn lốc bị tì đoá ra đi, ở đâu cả đó, trông cả tay áo chén cổ lại mà béo bự đi bia, lũ sâu nóng ở công nóng cổ chén bia lại thà, thôi tất cả chẳng chờ nãy lũ đi lên đã ha ha nè, ở nhà lại trả bì, tụi đôi nhảy lâu ngày trao nguyên đi cổ thắng sang lại trả đồ đi, nhiều mèo đồ là gì đồ, thế đó tay đây tụi đi bia nào đó mày, tham ý chơi bộ ở trên nếp chơi bì là.
Si babi, ame jie. Kalau demi kau nong, kian sanyi bayau ni le. Yau jang ka, bong bangkan ni ku tua tan ni le, ame jie. Yau ma ni si kalau demi kau nong, lau nak ke do, ame jie dong ni le ka. Yau ma amu demi le ni ku biar ni cima. So yau le ma, ame jie dong ni le so yin. Yau jie lu ni, kalau ba macam kau nong ka, yau di le da cie cang cia le. Ame jie ka, yau ma da ye na ye mandam ya, si dong ni. Ada daya bawa kunci bebar le. Yau lu masa kengkara ka, lau ada na, piu jara ka, thongan pebi. Alu buat di mana ingin, jauh mian tua kereka. Alu ayam amian dah lalu si kahani cari. Jauh kala dah mili ni. Luji lungeh kereka le, alu ayam si kahani ramu. So jauh kali ye, asy ala takulu so ya bimbi. Alu jam pete, ujoh ni, jokenga. Yang naji tapiang pion ni, lu atari ko lay mibi ni bade. Kesa, cepu jauh balu di le, lu rasa ye pion. Okay ujoh, aku kata pion tu mari. Lu atari ye ni asy ko pion lah. Mama, lu aja masih di sini. Cepat beli dek lu dek gule, tadi caca beli ha. Okay, ujo, cuma tadi caca kaya usai ni barai. Kau ni he? Alu sih, ujo ka kalau demi kau tau pihdu, abiyoji kencang ko macam ni de. Yang macam ke aje mana? Dua tu tapi teh ni mana dah ni kau de lungen ni luji tak cule, piye yang la barai? Tu aje ni no. Alu sih jika dua macam piye la de, le anak ko dua lagi. Alu me teh ni nanti ni ko, ni ni mah caca he, tapi ajin salai caro. Alu senji, bahjuin mah lepia. Ujo ye sekarang ko, so nau ni dade, jua dade yoga, nama ni lebar he. Di ni kado, pasukan cawe bahjuin dekwa. Ah, alu dekah jika le, pasukan cawe ne asyik jiba mah lepia. Alu pasukan cawe he, wadah ne pe mah lebu so, mau ye ye, mego time me piok he de, mah hubula. Ujo, so nau berongga piok lu lepia. Mau ye, mungkin ada ni. Biar dia laga, ulun ye, alu ma, mungkin juga dia deh, macam mana? Habia, ujo duga do, aja amin, ya ni deh, cema. Orang tak kaya, mau ye ye, keke, baca. Mino lu ada kau long, abio ji kencing ego, biar lagi gua. Ujo, ada do, macam biar ye buat ya. Abio ji ka, jono korang lu biar duga, biar macam je, cene mau ya deh. Deh, di mau ye deh, yang ni do gua. Anama si deh, lu deh, dah ha ha ne, baca, baca bahari. Keh, lala thay kau benci, jangan tu wajah bayar dah kahre thay nai. Kami bengal di mana cah biang he, tu kau benci le, kami sama de. Mau deh ngah kau bengo tu thay ni de, kami wajah thay mau langkau thay de ka. Mau deh bima si ni de, tiang ngah kami bengal ko langdang bi lai de. Kau benci thay lai bi, kami sabu hampir lai che. Tu do ne, jangan cincai mah lu ni de, kau tak kudu. Tawa ka jauh lai bi thay lai ba de. Kami bengal di mana cah biang he. Tawaiye, jaga asal mabe, thamie bagan laca bima de. Minu kali thamie bagan ni rong, asal ni macam tahu la gua. Jangan lu le macam tahu be, yudega subi jauh la lu menai napa. Hei kong bale, mika ngaku macam ni lu biang biang ni la gua. Macam ni siapa masih babu biang, tu mian lu mah kudu la lu cara gu. Thamie bagan laca bima de, lungai lega thodu biang bi, jaga da gu piala ba de. Tawai ka thodu lungai lego, susu ye ye saji la bi. Hei kong bale. Mereka ngaku kejumusai busur de, tapi orang gua, tawa yang sah de sekarang gua pelai cing, kau teh orang gua wenda lagi de. Hei kau ni, tua jadah, alu emana bi alu orang melu ya debu, mereka sekarang mian ni rana. Hei kau ngaji, mereka langsir asih rana, tawa mereka sekarang mian ni sah dia asih rana gua sah lagi. Hei orang ye sekarang mian ni rana le, jadah tua jadah, adi nong tawa gua, kami sah yang hampir ni de, kau bengo dah cuci lagi. Mau deh ne, kau teh orang. Kau bengo, pasang jauh hebat cai bubia, ajaeng kau piao bule. Ho deh mula kau bengi. Ho, ho bade. Kau bengi le tawa ye, sekarang pasang jauh hebo, kapo lawan ajaeng kau ni, papiao nai bi. Hee, pasang kau kalah bade. Kau beng, jaga pasang jauh macai dah la. Kau beng deh yo, mau deh ye, amigo, titi, angong angne, piang pi lai bade. Ho, ho deh mau deh, ngam cai bu. Kau bengo, piao piao sesu, hejo ni, ngayu di alori ko, thamin ni, ne sah ni bade. Dulu thamie sah ni deh, alu sih ujo ka anak ko jauh dah bi, ko bengye pakong ko bau ka, ko beng belu le asem bi la, sah dah sah main cai deh pasang jo, em bi ni le jauh dah ko, aji la adua, abio ji ko ngateh kain ha deh, ujo ye zaka jo mau deh ni tiang le ko beng ko ji bi mau deh ngah lambio lai deh, ujo, ko beng ngah pasang jo macai bau piya, he kong mau deh, mei ko betul piya dah do, tu ko dah piya dah beli. Ngadema ni dong ngah kau bayi pasang jauh hein soyin, atau cai cah bah ha.
我叫个，哥本哥这边呢，他们上来的，留的阿龙哥在山上几个，别讲的，哥本哥不从咱们这步路，不都表达的？没弄讲的，哥本有了阿拉第一大呢，别讲表来他来个。而且呢，爷爷个爷啥米的，我叫个阿当看妈妈呢，表叔来把的。叫侬表来他吧，我叫，哥本哥啥来他吧？没事，你个那个没表来说的，俺也没得打哇，哥本不老有来说的，没来地方来个。 我叫叶子哥哥，打我爸妈，别么表呗，他们是啥人的？我叫哥，不从叫，很不干那个的，从来可比哥本不干那个，特别来怕的。明明是哥本，阿爸的也是，毕竟表姐是个大了哟。好看吧，我叫。别嘛，他们啥人的，这样个的，我叫不过来了呗。我叫，他们阿表姐个哥本哥，别么乱言，不露露么来表。阿哥，没弄个嘞，但是哥本一转，表姐一拍电话打不哈。 我本路阿他个，阿表姐么好不比啊？哎，他说半路那里个，昨天多多呢，马拉马个路爱歪呢嘛，他们啥里的忙爷爷，阿当个抓破喇叭的。我本地路那个，我听阿爷人家王贵，没米看见里边，说他个他叫，现在那个乱臭大把多的。原来路个后面段呢，比上大把比，两毛的宝马多，用跑的路爱阿婆的车呢，没有得米阿婆的车个，我的招牌的呢。 路线安全嘛，高考你咋的？托姐奴的呀，免费的啊！有时候阿姐在那的，请一下这个个，车前坐着路，碰撞大把的。路线姐，我叫耳朵，路爱在车内，原路姐的要些那边。我叫，表我叫，我叫个考你表妹，我的在招牌单里叫，阿当个没加下不？哎，别把嘛，我的弟弟在路里个，原路姐个阿当姐姐呢，喊他来把的。嘿，这家呢？ 阿姐姐的，给啥事的？没弄么？第一家那道，袁路姐看妈妈自家在叫，用跑你的，留的阿龙的，这谁多家的？我叫谁那边？好，袁路姐妈了，该参加吧哦。没看见，没事做呢，包包手里差别包哈。我叫伊，表阿妈的，谁么讲不表？好看表吧，袁路姐，把路阿路那边。他们阿当兵看他，袁兵吃多那嘛？ 袁路姐，阿当个表内人呢，一张大把的，表吧，袁路姐，旁边表路嘞，看伢他们阿达看来家路，表，说的个讲，哎，那么些年的路的，阿太太呢，偏皮，暗暗点多家的，人家那的袁里嘛，说多多阿偏表个，没些得老下巴巴的，就后头呢，阿达在些呢，叫个他没么表里个，米多多阿叫你张，带来哑巴的呢，叫那他们里个，不都的带来家长来表。 阿达罗，今朝路来没对付我叫，昨天路爱的要，哎那个，阿比阿罗呢，叫他比。袁路姐，表袁路姐，黑光把皮拉拉罗，看他个得得路个没皮得表。哎，阿达不都来过，阿弟讲不嘛嘞？不都来罗，今朝来没对付，车间比靠大家那边，阿个路姐应该靠大家比。我的个讲，袁路姐呢，我叫阿爸问，我叫阿妈些呢的，袁都袁大的嘞，阿面来大家把着的。 袁路姐，哎呀，站着来嘛，难道别人就倒他的路的要过？刘二姐个，找到阿边，要我奶奶，忘记你爸的，都不在家里嘞。你路有嘛个？阿些么他呢？特别来着？好的很，路个，咱哪个嘛呢？这个个兄弟要讲呢。这个有了阿拉呢，这都个就是要讲呢个嘛了。阿达讲的出路的个表达不？路有做的，等下嘛被西铁路表查查。路的也，这要的不？别的，这毛那里查的嘛？ 咱要把那包呢留下着，把他干嘛没表来没？哎，难过的，讲的呢，没他怕的。昨天袁路姐呢，我叫叫他比，不都懂个，都要都过，都来点讲个，不都嘞？好的，阿达不都嘞？我他们一个都在讲个，我姐姐呢，没到着米阿拉找到阿些一边呢，袁路姐呢，我叫，都到米来亚达个，就呢，都看他亚的路的要，哈，毛病，没个不路偏他嘞。 老马，听妈妈他的，面问过，面对来压着叫，我叫的要找到那个俺二太太多的。没我他们一个，打开他来查了。好的，八卦，没留下来查过朋友。我他们一个没一帮忙的老谁在那搞那个，没么路留下的过。我叫的要表内人，把别么个面也的个谁在那把的。我没个谁在那查米查的，阿龙马多比，没那太在那个，我估计真别没。 要不要说说？我叫个天猫来嘛，天天抢购，俺们别说来这一卡。袁路姐嘞，明天大早上么，问他来要的。我叫
sẽ có thấy nam mập già khám nhà đi luôn lâu đủ mấy nhà cho nó đi con của tê tê cha cha xem hề bị tất sản nhà của anh ấy ba mẹ rồi lưu gì thôi đó biểu lại chơi rồi ta đi học cả quên biểu là bà đi về tất sản nhà của anh mà này mà anh này ta đi con của tập biệt là khi tháo của anh mà chuyện bí mà đi lưu giống mà cả tập biệt lại thả bia ha quá anh đi lâu đồng giống mà nhà gì là máu bây nhà rồi lưu gì lấy rồi ta đi sẽ có của cha bị máu bây của mấy ông chị thành đoàn chị như này biểu lại bà đi rồi lưu gì đi con của tập biệt lại bia hậu đệ khi tháo này chú tòa đệ ném mông lì lệ cú béo này đệ hậu đệ chỉ con của mẹ bì ném mông bà má xí lệ sô ra cô này mà béo bù ở đây lâu giống mà đệ còn ngà lưu yếu lưu ăn lưu hàng sau này thế đệ để ở đâu bảo giờ cả thằng này cả rồi lưu gì ấy ném mà xu nhà này bà đệ thôi nè rồi lưu gì ấy ném đồ cô bé ấy mỹ kiện phía đồ ở dưới là giáo là bà đệ ba lì mông bì bà lô bia là lệ ta ấy ở dưới là ấy ta cả u cho tâm ý khi tháo cổ tập biệt lại bì bia chuẩn lưu gì ấy, chấm ta cả ở đây luôn mà lâu bao vô xin, không biết cả tao mà lâu vô biểu này, đi mà tôi cố đang muốn khai thác để gì là, chuẩn lưu gì ấy, sẽ có chẳng gì là để tao biết được anh nào của anh em tao lại bị, cô bé, nếu bà mà hỗ trợ thì sao biểu này là để, ngay tao khai thác của mà tao cũng mà hỗ trợ, anh ấy bà mà biết bún nó, anh ấy có bà biết nhà mà đồng cô bé ấy, biết này là cả ngay tao lại khai thác của mà tao cũng mà hỗ trợ, cho nó đi. Cô bé nhé, giờ cái thằng cả chắc bị thoát mà nào đó bà. Bảo đề ngon này, cô bé nhé, anh nói cô chắc chắn sau bị. Cô bé gì? Khám nhá mà ta vui mà không là. Ngã ta lại thở. Khám nhá bảo cái gia đình mà biểu thân bảo này, cô bé gì? Khám nhá chú gì trai nhà mà bia. Bảo đề ngon cái chú nào đó đó này. Cô bé nhé, xin bác cả anh chị cô xuất bị ở biểu này bà thì. Và đó thì anh thằng cả là su su nhẹ nhẹ thoát là đã mù. Và lúc gì cả tu anh thằng cô nghe lại bị. Kê kê, anh nói tôi chả thằng. Đó ông mù gì đấy, giờ lâu lâu mới ra vụ. Cô con đi, mấy nó mong bấy ngô. Ngã nó có ai ném mà về chỗ đầu vị trả bấy thả lại. Cô bấy ngô mình nhìn lưu đi đó ta chọn đi ra nè. Ngã nếp bám mà lâu lâu giá mà không vụ. Hô kê bà lưu gì? Đó ta thì lê biến trả đó. Cô bấy ngô phán nè lưu đi nè, đi cái sáng nè bắt đất đề lưu đi về chân đi gái trả. À con nó biến lại trả đó. Đó lưu gì ấy biến đá thì sẽ gái trả. Đó lưu đá thì lê bám mà ở chỗ mắt về biến đó trả bà đó đi. Màu bấy ngủ phán nghe đó bắt đầu đế quả. Tao quá đủ ở khuê này cho các lưu nghe thì bà. Bên nám ở phán mít đó là tao quá mê biểu nha. Tôi có thật đó nám ở thả kênh tế đế ở lòng bế mà thay nê ra bà lưu gì. Nế bà ông tao quá. Bế gọi ở thị bác của bà toán lâu thả lế quả. Thật đó bác của chân đó có thay nhị tao toán nê ra bà lưu gì. Và lưu gì có ủ cho bác của lê lại bì. Kê ủ cho. Khi nào gà yếu ở thị của bà toán lâu thả lế bà. Cho nó lấy giống pháo đầy đủ đi nè, lù là đầy đủ đi gồ, thầm ý chuyên hề lù. Thầm ý lấy bà lâu nì lấy số ra gồ, tà tì mà thầm ý lấy bà bù bìa. Khi thả nè, trù trù, nè mông mà bèo nì đề số. Ở đây dọa lù gì, ả đà gồ đó, nhé khen gà bèo bìa bà lì mè. Kèm nhé khen là gà thà, bà lù đề phía đầy số ra gồ, bèo bìa bà ô. Ok, chà má nè, nè mông yè, khen thả yè, xe lòng lè bì yòa đế gồ ạp bìa mà. Gồ bình dì giáo chấm ăn cái này cô cho quên này giải bí bí mà lấy đồ vụ lộ cho lại để khi thằng này ném mông qua rồi lấy bà tỏa bà để vào lưu gì ê ở đó số cô bên kho tỏa thà bỏ cô bên của cũng chờ trên tỏa kho lại sang qua vào lưu gì cả tôi bế mà xin để đấy lưu người đấy yêu của mình bế lấy bà để mà cháu cái mà về chỗ đàn anh này cô bên anh áo của cháu là để ê còn cô bên mấy khi thằng của tất hà là ok mấy qua khi thằng cả mấy bộ mà đi đâu còn nào mấy người tôi về u lì đấy yêu được tập bỏ thà là ngã đủ ở tì về ở đâu có bao nhiêu mà hỗ trợ thì lâu bị tập như này ra đời qua cho nó có chú thì miệng miệng bố bà đó bia cho nó anh của nó trên này bà bì cô bé nhé giờ các cháu vào lưu gì bên mà thay này để u cho để tỏ tỏ cho là bì chị má hi còn mấy nào ở cũ lâu cái này của nó trên này để soi nhỉ ngã tâm ý lý ở chỗ của mấy nãy mà sinh ra bù đà bao nhiêu mấy ở cũ đủ lâu ra đời qua cho nó có chú thì miệng miệng bố bà đó cho nó ở chỗ thì để con này cái này bì cho nó ta lấy thà bà bia cô bé ở biển này thì vừa đến mà chú anh nó ăn ngã cháu này còn đi đi học cả vừa lưu trí anh này cô em nhà chỉ huy là bị cô bé tất thà mà không vui cô bé có mà khi đó cô tất thà mà không vui bây à thì khi lên ngã cháu này đã mà không phải này ba nó xấu để mà đi bảo vui vừa lưu trí anh nó chỉ huy là để còn đi cô lưu người đi học cả cố gắng cải bị thậm chí anh ngoại ở biển cô nên thấu lại bà đi sau đó anh này cô chỉ huy là đã bắt đầu lấy hệ cô bé này ngã cháu phải khi đi học vào lưu trí ê cô bé ngồi đó biển châu thả lại qua mà mình đã mà về cô bé ngủ miếu bà gà sắc hàng cổ kho đá lấy đó mẹ ok bà cho lưu gì
ลายองค์ก็กางตัวมาอย่างเดียวเฉยอย่าเย่ท้องนั่นอาจารย์มีไปเอาไหนนี่ยินดีมีกว่าเดือนเหรอน้องมีบุอันเลี้ยงมาอับบาลูโดบิโลเดจันอันเลี้ยงก็บ้ามาไม่ใช่เจ้าเย่ยังจะโชคดีมาไม่เหนื่อยเนี่ยเด็กอันเลี้ยงเป็นนี่มาเถอะทุกอันมาดูเย่ที่เป็นจีจะเป็นเอามาดูดูต้องอย่าโตเย่ตัวเนี่ยจะกับพี่สาวเนี่ยจ้าเลยเฮ้ยก่อนนี่มันนับผ่านกูเป็นกูยกแก่ปูดออกมาสู้ปูดออกแบบเชื่อเลยพี่ปูมาคำบูละ มีจีโร่กองยามาละผู้กองมาเลี้ยงเนี่ยมึงกูเลยกูที่ประตูเดียวบุรีกว่าเขาเดียบยาเจ้าดูเลยช่างนี่ทำเองกูไปว่าก็เจ้ากองนี่กูต้องช่างใครทำดีเลยอดีตกองมาลีก็เลยมีอะไรท้ามาไหนท้าต้องมามีดอกบุเขาเดียบยาเก๊ะอะไรกันเดาท้ากูไปว่าเจ้าสาวต้องข้างในมามาละกูที่รอตู้เลยบ้ามาไม่พอเดียบุเลยอยู่กันยาวเย็นอ่ะไม่ได้จ้าบุเปล่าท่านเนี่ยไม่รู้เขากองก็บ้ามาละบุละ ขอโทษขอจีดีทำไปเปล่าอะไรกองก็มาลาเจ็บบุเร่มาลาลุยจ้ามาลากว่าอะไรรู้เจ้าดูเลยมาตีบุเร่เปล่าแกทาร์เลยกว่าอะไรกองแกสาวน้องมาไปเชียร์น้องเมย์กูงาดูเลี้ยงมาดีกว่าไม่รู้กูเปล่าเปล่าเมย์ทีรอกงาดูเลยกูเป็นกูสกัดตานี่ก็ปูโมจูดอบีกองยิ่งใส่ก็จูดอบีเดนเน่ได้ไม่ในจ้าดอเดอมองดูก่อนเลยจะเปลี่ยนเปล่าเน่ปูโมนั่งใช้ลาบาร์เดอโคจิมองดิ เอาเดี๋ยวตู้เย็นนะมีกูขอดันช้าเลยทั้งหมดน่าสงทองจีไรเด็กค่ะเอ้ยไว้อะเปียมาอาจารย์ช้าหลายทั้งหมดตู้เลยเสียกูตัวไหนบาดเดอประตูดงกว่าย่าจีมินจีจะโนบะน้าจังตากันก้องมาเปียฮะกันก้องย่าจีโมโจมาลาตะพูลาทูลูบาลาเขาเด็กกูจีมองเดอเอ็มมาประตูสีทองเปียประตูมาไม่ใช่บุรีกว่าง่าพี่เนี่ยมีก้าเจ้านายย้อมมาเนี่ยไม่แน่ตีเหตานี่เขาเด็กอาจจะตีลูลาเกล้า แกแล้วนะเทวุ่นเลยกว่ากูจีมองดิฉันนอนเที่ยวเทมาหูบุเปียเอ๊ะก่อนไม่เที่ยวเทมาหูยินประตูบ้านที่โลเลยแกก้องก็มองดิฉันจะก้าวกูป้ามาเปียมาเปียวไปมองยิ่งไปตัวยันหน้ามือก้าอะมาลาเกตัวเปียแกก้องยังจะก้าวเดินให้จูมองยิ่งเทมาอันยาตรงจะเที่ยวกูก้องมือลงวังชนหาเดียมีตาไม่เดียวชนหน้าบ้านเดียวก้องก้องประตูเลยไม่ว่าคู่ละเราไม่หูบ้าบุเนาะไม่หูบ้าบุกูจีมองดิฉันจะน้องก้องเงยเงยลิชีดีเดียลิบยาเยี่ยมยังเอ็งเนี่ยกูเว้นใจย
Orang ini yang way awam ah, kan kau ni ambil tamingnya ko kopi, teh ko guna dalam badan de. Dia ni ko duduk tengah, yau si jenuin oh mau tengah. Keke, tanya, taming ko sabi bila, sabi mabih kau jin mau teng. Kau jin, tu ko betul lu teh le, jin mau mian. Tapi kau ye jaga macam kene ambil tamingnya ni ko, cung tahu le sanggup pelai badan. Jenah di mian awam ah, mian laya de, mian mangai ni ye mian aku tu laya jin malo mau teng dia, ah ah teng tua de. เนี่ยเนี่ยมองมาละเอาเด็กกูจีมองเด็กจะมาเนี่ยมองมาเนี่ยบ้างเนี่ยกูพี่นี่เลยมึงกูกูตีเลยตัดตีเดียวไปเนี่ยเบรดีกูเจ้าหนีอะไรกูเป็นจีก็เข็ดหัวกูตัดหางมาหูบุ้มละมาหูบ้าบุ้มเป็นจีตัดหางมาหูบุ้มอะไรสุดไปดูตัดหางเลยกูพี่จะมาหาจะมาเอากองนุ่งพี่จะมาเมย์กูจีมองเด็กจะมาจะมากูตูดูดีที่มาชามาด้วยนายมาบุ้นอ๋อมาด้วยมาบุ้นเนี่ยมองอาชีพเด็กบ้ามาเจ้าเนี่ย เอาเด็กมาเนี่ยมองมาเจ้าเนี่ยจะนอนรู้สิเด็กมองเด็กเนี่ยการงานเนี่ยสก้าโก้จะมาอาจจะตัวบีเจ้าเสียบีก้าสก้าโก้สาบยาลาบาร์เด็กจะมาเนี่ยเข็ดท่าเนี่ยจุดูเนี่ยมองเนี่ยพี่เบียร์เนี่ยจะเอาเด็กยาเด็กก็น่าท้องบีมองเด็กเนี่ยยันหน้ามาใส่ตัวเย็นวันเอเจนิก้าจะคุยดีกูพี่บอกลาบาร์เด็กยันนี่มีกว่าคลิกอะไรมีกว่าพันเนี่ยอุบีตุยเจ้าเวงก็พี่เอวานเนี่ยทั้งสองเป็นนี่บาร์เด็ก บอกไม่ได้ตอนนี้เฉยยาลูจีเอ็มอาจีลาเดียวตู้ดาวก็ทำให้จุ๊บอยู่ยาลูจีก็ตาวมันพิจารณาได้ยาลูจีเอ๋จะมาตาลีก็ทำให้จุ๊บอยู่ดีตู้ใจตาลีดีเชื่อบีจุ๊บเจนรู้บ่มันนับเป็นมิวก็ป่วยจะมาตัวบีจุ๊บก็เลยแค่แค่ไม่ได้เจ้าแค่บ้าละอาจีลาอยากก็เกี่ยวกับเงินเลยลุงเอ๋ดีก็เลยกูที่ดีก็มาลาจ้าเดียวขมยาตาโก้เจ้าเดียวเท่านั้นเลยเจ้าไม่พิบีเอ๋บุญยาจะมาตาลีก็ จะมาจากกูน่าท้องมาเลยจ้าลูจีเอ๋จ้ามิวกับกูตัดเล็บปวดหาบีบีกูเป็นชัวบีตัวเองเจ้าก็ตัวเล็บไม่รู้เอ๋บุญยาจะมากูทางคนจุ้ยไล่บ้าเมย์จ้าลูจีเอ๋จู่กูท้าเดอเอลี่กูตาจะก้าพูนไปบ้าเสียอะไรลูจีตัวเล็บเจ้าเบสให้เขามาเลยเกี่ยวกับเรื่องนี้กูข้าน่าสาวนายบ้าเชิงก็รู้เรื่องนี้บีบีอาจ้าลูจีเนี่ยจีล่ะจะก้าพูนเนี่ยเองเอ็งวันนี้กูรู้ได้ยาวเวลาดามูจ้าลูจีก็ได้ไม่ไล่บ้าเลยเฮ้ยประตูดงกว่าเอ็
Jono ba yu alu ji. Jono so da badu le gua. Ta wa ba. Oh, eh la la. Me ta ke jene ken sao ya ma agu di ma la de bu. Me ne du du dua ta la. Ma ho bu yu alu ji. Jono du du ne ma dui bi bu bia. Eh gua me yao na ra ne ato be. A ji la ga du da go ta me jue jen lo sao ni da ato cha bi. Ke ke dua cha yao. Ma do a ji la ta me jue ni dong go bing go sao cha ya me. Ho ke ta ji. Yualujiga kubengu tamijuibu sao nire ajilago kobi. Tu ingwaye malamagama inglesigo twala lai chaare. Ejigo yaudekha tawateyo togalago pwela bi yenandi miigwa go tunji lai de. Yenandi miigwa linyong jao. Egaoye taima june douta bi miinari puyong nire kubengdeyo. Kaungay sa jaga ngay miinira go asena miinla ya baare. Kubeng mi ame laare. Tawaga kubengu kobi tuye ame la jang pyoga. Kobay ma chita de jore go phibi lai ba de. Ta kobay la la. Me chai de chata si bhyan li ame cha la de ta ye. Ame. Chano da ko long kai khe ni ra ve ame ye. Ewa kwe ngā ta li kango ga so ba de. Ngā ta li di lo yong ma de alo malo huzo da ame ti de. Ame. Mana bhan chano ti ro ma la. Chano go. Mao de bhyo da lo jo de bhi ro ma la ame. O maho babu ta ye sa sa. Ami thamine hene miyaji te laare. Kobe ngā, tuye miigin chwee de thamine hengo lanai yubi bachate te la che. Omale, ami, chano thamine waadu mayabu, ayangu nani re ami ye. Ah, taali ye, yaong lo saaji ba ta ye. Mayabu ami, chano tuari mishiro vute ne. Ami, yualu jigo chodhi miyamiya tenbibu piyobi ba, ta paisa bime waadu mayabu ami ye. Taali, Ami gudan kongjwe me no saji bao. Obeye miigin aji la le jata bakaligo pebi kongjwe lai ba de. Ta, ta li, ma wana yin miu cha lai no. Ta mi ne yoye piko miye ne yare yuwa lu ji le seme chan ta robe ta wabato le ga. Hekong ta wa toa zang gua, nga mi ma matengu no lai. Biyin san piu piu san lu, nga sabu chan na le jata hene tebi piu lai lu piu lai gua. Ok ba lu ji, ta wa le yuwa lu ji ye in bako amyan chwa toa lai ba de. Ke, jila, kana sao niyo no? Dwa jama be, jata saan biyo tai lai biya. Ho, ho ke ba, yuwa lu ji? Oh, doka, doka. Yuwa lu ji ye, zani de, biyo bi de, saan biyo go, kayu sai bi, ta wate yo, te la ba de. Ko wincho, di ma, siin biyo khai ne, saan biyo ya bi. Eh, eh, mati, di ma, ko bing, thami ma saan hai lu ha. O wincho lu, ami ya de, yuwa lu ji ga, ko bing go, niyo biya bi, zaka su lai ba de. Adi na, Tawa si ma san biyo bakanko yubi ko bengye miigin pietu ajila thangko kambi lai de. Ajila yo yo, ko bengko tai lai hong piya. Ho ke ba yu alu ji, ajila le san biyo bakanko yubi ta pietu ko kong tai lai ba de. Ta ko beng, ta li ko wengyong lo sa no. Ho ke ba ame, ko beng le yu alu ji ye zani piyo bi de jata san biyo ko angame ya ne tau ni ro de. Yu alu ji, yo yu alu ji, madu dong he chodo ka di ba ma. Walu ji le kwa dan cha thamu atan go mien bi bian chu lai ba de. Tu ye thu dan ma song ke ma be lu na yao ein le de go wen la cha de. Badu miya le lu u jo ba la. Ba gai sa si lo le. U jo bi ka lu ngay ka badu le piya. Miu bwe yong ka bwe yong bai chen ye da ba. Alu pei ta ta yao ni ra le cha bi. Alu ma ta ngay ka de ka ba. Walu ji ne ma song lu ta di ma tha mi ra piya ba le me. Ok, chan o na mi thong ak ma. Di ka u jo alu go da da ba. Agu thi ma piya ya de ba bu. Oh, eh, eh, dahane aku layan kaisa ka bapye lo le. Nyaji eche mato layara soro le. Dilo ba yualuji. Dika mongtong ao nga. Yualuji miyoko teyakhan po me solo. Lanjong lai me lalu la biora ba. Ujo ye zaka aso ma be tong ao nga. Yualuji ko sabi zaka so lai de. Dilo ba yualuji. Chano diko laro nga mato ga ba la ba de. Di ati lama pao lo. Tacha yua ka ati ein te ein ma thake ba de. Ata piyanyen lai me lalu la mira ba khamya. Eh, mau yang apa beni biar malai gue? Jono tapak aku biar maba jualuji. Juga mana panggu muka bobo si dan hari biar. Mana pan taya lada saunai bala jualuji. Jono le lokai sali si ni loba. Jualuji muka tuaian tercium atau ngasih ya me. Tahu ye taya kanai ka malu lalu biar. Kau tak jauh jualuji le kita kena tuwe tuabi. Eh le kuni le duga cakup duga biar ni rasu do. Jauh le menyenoh babu. Tahu le tapak ama tuaja rabo. Yualuji ye zaka jau thongong tachya piong noa lai ba de. Adi no, yualuji bhe maa si nire tawa gu nambi zaka so lai piya ne. Go tawa, ma tui da cha bhi no,
ขมย่าเบรดีก็ยาวนี่ละเลยเบ้มาไม่ยาวกว่าบุพยาเจ้าอยู่อาลูจีเอ็มมาเบ้ชีบาร์เลยจานเนี่ยขมย่าตั้งเงี้ยจีนี่ก็ยาวมาด้วยบาร์ละพยาไอ้กองนี่เบย์ยาวนี่เลยเจ้าไม่ตีบุอ๋อก้าวมาเลยพยาก้าวมาเลยช่วงนี้ตาว่าน้องเสียสก้าสูบีนอู้เจ้าเป็นตัวเล็กอ่ะอุ้ยจานเราดูเปลี่ยนใจยังพยาเอ๊ะมองท้องเปลี่ยนใจทับบ่อยาลูจีเนี่ยไม่ดีจานเราดูเปลี่ยนอะไรไม่ อุ้ยเจ้าหน้าที่เปลี่ยนใจยังพยาเอ๊ะมองท้องเปลี่ยนใจทับบ่อยาลูจีเนี่ยไม่ดีจานเราดูเปลี่ยนอะไรไม่อุ้ยเจ้าเนี่ยท้องเราอยาลูจีก็น่าจะเป็นเอี่ยมเบงก็เปลี่ยนท่าตัวจ้าเลยเอ็งเนี่ยมาดอแซมเบลโต้ลูปีตัวเด็กกูเบงก็อยาลูจีก็จีบีตาว่ากูจะก้าวเลี้ยงเบลไรบาร์เลยตาว่าเย่กูเบงก็จูบยันเต้าท้าเลยกว่าเขาแค่บาลูจีจีล่ะขมยาเลยเปลี่ยนไม่ได้เขาแค่บาลเชนจีล่ะเลยจูบมาเต้าท้องยาดีเลยตาพี่
ก็ตัวเบี้ยงมูไม่ใช่งั้นงูเนี่ยต่อท้ายนี้บาร์เดตาลีอเมียเปียมีน้ออเมริกาจะเนี่ยปล่อยมาบ้างงาตายเงาตาลูลุยโยลุเอจิโกประตูเด็กก็มีอากาศจันทร์ตัวใหญ่ละเลยจีล่าไอ้ลีเด็กก็เนี่ยจันทร์ตัวลูแต่จีโดจะนิ่มมองเนี่ยเลยเปียมูเปียนายยังกันเหรอเก๋ตาวายโอเป็นกูโจโจเบี้ยไม่ส่งในไรงัวแต่ชาตุเดียวลาโรเมทมาเลยตัวเราลำบากไปไม่เลยน่าเลยด้อ อาเจี๋ยยังอากูจังจ้าเลยฮอบีล่ะโอเคเสียช้าไปจ้าลูกจีกูเป็นกูรอตั้งหน้าผาเด็กว่าจู่ก็รอมาตู้เชื่อมาบูนับไปไม่เองก็เลยมาลงจอมบุรีทวบีตัวลูกก็เลยมาพิบยามบูฮอบาร์เดจะน้องเอาไว้ขันบีแต่ที่ช้าจะตู้ท้าเลยบ้าไม่จ้าลูกจีเอ๋กว่าขัดอะไรก็กูเป็นก็เลยตู้ลูกเด็กจีเบวิ่งขันนี่ละขัดเด็กที่กองพงกูจี้อะไรอาไม่ยาบ้าบูจ้าลูกจีเอ๋จะก้ากูบ้ามาพิบยามบีตาวัดเดียว กูเป็นกูสองบาทได้แค่ขันบีแล้วเปลี่ยนจู่ตรงนี้บาทเลยแต่ว่าเลยจู่ตรงนี้ด้านนี้เอลี่เอ็มยังบอกกูเปลี่ยนทว่าบีกว่าบีบอกมาเลยเอ็งนี่ไรเด้เอลี่เดี๋ยวมาเย็นนี้มีกว่าเลี้ยงก็อามาดูจีโซนี่เด้เนี่ยกูเลี้ยงอันนี้ไงดอกเป็นส่วนนี้บาทเลยเดี๋ยวมาดอกจะต่อสัมผัสเจ้าเนี่ยตาไทยน่าสีตัวเด้กูเป็นก็ได้มามีบีดอกยังตาเนี่ยเด้เนี่ยลองจีก็ทุนเลี้ยงตาสูนี่ละกูอายุจะเช่นหัวสุยาเป็นยี่เลี้ยง
ก็ยาเป็นมีทั่วเชนเนอร์เวนอยู่อันนั้นได้ลูกต้องยาวตาดีก็การส่งไปไอ้ใจไอ้เชี่ยก็ยาวได้ค่ะที่ไอ้แม่กว่าจะมาได้กว่าเวียนจ้าจ้ะอันนั้นก็สั่งลงเหยื่อก็ลงกูตับยี่จ้าอย่างก็ลูกต้องยาวก็ไอ้วัยเล็กก็เวียนลาบีไอ้เชี่ยจะก้าวหน้าไอ้ยาวมาดอกูมองเห็นเจ้ากูมองเห็นมันนั้นโมมันเล่นเดือบประตูดีเลยกว่าเจ้าดูแบบยาไอ้ยี่จีก็สั่งสิโลอ๋อไอ้ขนาดสั่ง แต่ก็ถ้าไม่ใช่มันเอามาเป็นแต่ก็น่าจะเป็นตัวบาดเลยพอดีพอดีเนี่ยมันเอาโก้น่าจะเสียงทุ่นเขาข้างไหนอย่าบีไอ้เนี่ยมาเลี้ยงจ้าตัวเดียวก็มันเอาบงสุดท้ายเลยลูกต้องยาวอันนั้นนายยาวก็แล้วมองจะพัดจะเจ้ากันเลยโชคกันท้าเลยบาดเลยไอ้ก็มองดิไม่ไอ้ก็ข้างก้อนเนี่ยนิ่มหนูลาเรศูดากูงาดูดีเดอะกูประมาณเลยกว่าแต่พี่บีไอ้เชี่ยมาลูกจะยาวก็ไม่ลาบาดเลยเฮ้ยโอเคลาบาดเลยขมยาอะกูประมาณเลยกว่า ย่ากระไรก็เจ้าเลยเชี่ยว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 เดี๋ยวมองดูไล่บาดเลยไอ้ก็ไม่มันย้อนแน่นอนพวกกองเตี้ยไอ้เนี่ยมาวิ่งชาติกว่าเจ้าก็รู้ยังจะก้าวเจ้ามองดิ่งก็ชกท่าเดือดรุนนายเอาอันเนี่ยเตี้ยก็ไอ้เนี่ยมาวิ่งยาวชาวพิจิบาดเลยมาดูมาดูไปเปล่าตัวรู้ยังจะก้าวเจ้ามองดิ่งไอ้เชี่ยมาชี้เหนือเรือลูกก็งาจีดองตาโก้เลยเป็นหมาตีไหลบีมันมาพิจารณามองดิ่งตัวรู้ประมาณเลยเจ้าจะเกี่ยมตีดาบ้าแต่
Mereka duduk bari piao tadi le. Bahama orang mau piao ya babu, cok le aje ni lo lai tapa. Mereka ni dah bego, ngatalah ya ye mesti ramai. Mereka babu piao, cok mereka babu, duduk kat sekarang piao je ni solo. Cok le amu bama cok tane mian piao tua kai lai tapa. Mau dia sekarang tu ye nak mah cok tane luka. Show bari gua, di kongko tapi lai jam la. Ha, mata mata cak bahne piao, cok alung gua amu dah piao ni tapa. Juga cawat ada luar sekarang mahu dia le, mata pu ada yang gua tahu mana mila de. Jadi tama luar de gua cakap terlalu banyak bu, amu gua buat cerita ni me. Di kong bung gua cerita le luar jauh bung ma, tadi si me bung le mah bawa bu. Di dalam cakap lagi gua, ngadu gua terima bila kong gua le mien le luar biar la, bahama le tadi caca tiada mah bu. Di kong gua le tu yang gua malah bulu ni ni ramah mah hota, tama ni ni do. Kong dong pihak tu de, mian bung sone luar sekarang mahu dia mati mata tapi yang cakap lagi bade. Kalau kita tu ko,
ก็จีดองดานเนี่ยเลยเบี้ยมาเต้นหาดามูตากาอัตเทโก้ใส่เวียนบีตัวที่ทะเลดีดองอันนี้เหงื่อสีจ้าลานี่เด้เบี้ยงาดูกิจสัตย์เดียวมาเวียนเชียวยินนอกจากเขาเชียวยินจะเปลี่ยนไม่มีจ้าละโฮโอเคมาเชียวบ่าวพี่จะเจ้าบ่าวเด้ทัวร์ลู่เดียวมาเต้นกูอภิญโนเสด็จอันนี้พี่มีนาโก้จะเช่าบีมาเนี่ยตัวเวียนพี่กูตัวบ่าวเด้มาเนี่ยเดียวเลยเบี้ยมาตัวที่ทะเลดีกูแล้วเนี่ยปุ๊ดทะเลบีแล้วมาปีนี่เด้ตัวที่กูจีก้า อาปาเดียพยองเย่ไรบาร์เดวาลูจีเอ็มาลูเดสุยองบียองในจ้าเบียนเอจังการ์ดวาตาเดียโกด้านเฮอทุกข์ขันลายลูบาทุกข์ขันยาเดวาตากาวาลูจีเอ็งเช่สัมปะคัดเทม่าอัตตาพยองในบาบีเบี้ยมาวายองจีในจ้าเดวาตาเดกาเลตัวตัวจำโยจะเจจำโยเนเตียวทับบ่จะกามยานในจ้าเดตัวยัวเลปารีพี่ในเลมตีบาบูฮอบ่าฮูตะข้าก็มาจ้าเดบูเข็นท่าอัตตาขันยาเดอากูเล่นเอาเดเดียวอัตตาขันยาเบียนบี เขาเดี๋ยวจีโรมิโอตะข้ามมาไม่ใช่บาบูลูเดียพี่ตะข้าก็เลยมาเร็วอุจจารุมาสาวเก่งกับเบียพี่เชนเดียก้าวหนีเดียวากลิฮะอากุโซตะคูบีตะคูจีเดียโยโซเดียพี่ยาดีก้าปอลาโรเดียวาลูจีเลตตอลิโกก้าวเชียวในบาบีเอโมก้าเซนาบีลูเย่เอ็งเช่สัมปะคัดเทม่าอัตมันนี่เดียลูโกจีไลเดียก้าอัตเทิดันน่ะพี่ตัวโรเดียฮะตาว่าบ้าละลูพี่ตาเล่พี่จะจำมองกว่าลาดูขยาลูเตยโซนี่เดียลองก้าตาว่าบ้า ยาลูจีเล่ไม่ยอมจีนายพี่บีเบี้ยมาไว้โอนี่เดยาดาดีโกไม่มีจีไรเดจุดดูเล่เดเส้นตัวเดเยรุนามาตาวะโกท้าเดียร์เนตุยลูยาลูจีเองโกทั้งบีลาบูบีลาบียาเอาเดยาลูจีจุดดูตัวอัตมาทว่าเข่งไม่จีดีเดว่าพี่ตาเลสูเดจังโกมิวสูเดสกัดตาลุ่มเอ๋ยพี่นายเนียบียาตาวะโกท้าหน้าเดยาดาดีเดมาเทียวเนมองเยก้ายาลูจีโกเปลี่ยนเปลี่ยนเช่นบี ตาว่าก็นักกูก็ได้ก็ลูไม่มาลูยามยาไปไหมทัวร์จะเจ๊ดาวไปสิบาทเลยตาว่าเนี่ยมีเรื่องตัวนี่เลยล่าจวนเนี่ยตาอีก็อดีตนักกองไปยาวนี่เลยยาลูจีก็ยาดาดีไปกูเล็บบีไม่ไรบาทเลยโอเคมีตาทุ่งอ่อนนี่อดูล่าจวนเนี่ยตาอีโร่ยาลูจีเอ็งไว้เนี่ยกูกับยากระยานเนี่ยยาวหน้าจ้าเลยดูจีจูดูตั้งใจจีไปลูพี่ตาเลยเปล่ายาโก้ยาวยาวเช่นชายาเดสก้าเจ้าจูดูเช่นพอดีเอาไรเถอะยาลูจีเย่ล่าจวนเนี่ยตาอีก็ ตาว่าเราหน้ากูตัวบีงูโยนีบาร์เดมีบางองค์กว่ามีนกก็ตาว่าเนี่ยจูดูไม่ใช่ตาบูลาเอาเดียวลูจีตัวนกก็จะนอนเนี่ยจะใช้วารีกูตัวนี่ทับบ่จะบาบีนั่งบีอัดด้วยจะนอนลูกขอทับบ่อาจิงก็กูตาว่ากูเลยขอทับบ่เดอากูน่าไปกูตาว่าก็มาลูกเชนอลูสูบีมาไล่จอดทับบ่มีตาทุ่งก็ยาลูจีเอ็มีตาก็กูจำมาวิ่งเอาพี่ไปไล่เดอีกว่าตาว่าเนี่ยก็ง่ายมาจูดูชินีทับบ่ที่กูเนี่ยก็เลยไม่เอฟพูดเนี่ย คนก็หน้าจอเนี่ยตายไม่รู้กูงาเกี่ยวสมุขขอทาร์ดเป็กกูตัวนี้จ้าทาร์ดกว่าวาลูจีเอ็มีกูตาว่าเราหน้ามาโง่ในเดชล่าจอกับพี่พีลาเดจุดดูมันนี่ก็เลยก็กูท้องเนี่ยจะใช้ว่ากูไล่ตัวยาลูบ่ไอ้ยี่ที่จีโมวาลูจีกูมาพี่พีทาบ่เอลี่งาจอมาเลยบารีพี่ในมังกูมาตีบูตีบงอัดใจส่วนยิ่งกูเป็นกูมีกับบูรูมาพี่เดบูมีกับตั้งใจยาดีกูอาจารย์ใจเอาไหมวาลูจีเอ็จะก้ากูจ้าตัวเดชท้องเอา วาลูจีขมียอาจารย์สุมาเนี่ยผ่านจันโอเน่มาไล่พี่บูลาเขาได้มองเห็นกูก็นอนเถอะอาจารย์ขยันได้ลูชี้ในราสุดอ่ะอดีลูกก็มีเห็นแต่เขาได้ขอตัวยาออกกูคิดก็เลยกูอยากก็อยากจะเว็บมือกูโกดังพอบีมีมาตัวปุ่นในยาตลบเช่นในเด็กเว่โอเคอาจารย์สุเลยจันโอจะใช้วารีมาจะบาบีเบบีรีไล่ใช้ยาอุ้มเอ๋วาลูจีอาจารย์สุยเล่จูดูตัวจ้าทับบ่มองเห็นเจ้ากูสองปีนี่ไม่สุยเนาะมันในบ้านเนี่ย มาเข้าบ้าบุยวาลูจีจะแกกูเอาเขาเลี้ยงสีดีรู้ป่ะอาจารย์สุยเล่มองเห็นตัวบ้าเกวยวาลูจีเล่ตาวายเอ๋หลังกูเตะเตะช้าช้าจีเย่ตาวายเล่เทม่าเมียเมียนว่าสู้กันท่าเดียจะตะคุกกูตุยลายยาตาจ้าเฮ้ก็มองเห็นตาวายเล่เทม่าสู้ท่าเดียป่าเล่งาโกยูบีเดนเขาแค่บ้าวาลูจีมองเห็นเล่ตะเกี้ยมันนี่เดตาวายเล่เทม่าจะไปจ้าจ้าท่านี่เดียาวิถุตะคุกกูขะกะขะกะพี่ยูบียวาลูจีกูกันพี่ไล่เดทีน่าอีเล็บจูก้า ดูแต่ทำไมนายเล็บจูบไปพี่ยามเอ๋ยวาลูจีเอ๋ยพี่ตาเก่งเนี่ยแต่เดี๋ยวจะจีนี่ต่อแต่ยีนายเล็บจูเลยอ่ะวาลูจีเอ๋ยมันแล้วมันก็หนุ่มสีเดียวาดาดีเดี๋ยวมาเดียวก็ยังดูตัวใจยามยามสั้นๆลูเอาจอดได้ก่อนเนี่ยเปลี่ยนเลยทุกข์ตัวผ่าตัวเดียวาลีเอ๋ยวาอู้จังก็เตยเอ๋ยวาเย่ดินเอ๋ยเจ้าหนี้บาร์เดียเจ้าหนี้เสียดอกก็ดูแต่เดี๋ยวต้องเนี่ยเจ้าหนี้เนี่ยเส้นจันเลยนี่ก็รวยบีเจ้าเอ
ဒီကောင်းကိုတတိချာချာစစ်မေးပြီးကျွန်တော်ဒီကောင်းကိုအစအစအရာရာထိန်းသိမ်းရတော့ကပူဝါကြီးဦးဖိုးဝေတာရှိပါတယ်။ယခုဦးဖိုးဝေနေတဲ့ကျောင်းလေးထဲမှာ
ลูเลี้ยวท่านนี่ชาเดชัวร์ลูเลี้ยวก็รอกะบี้อาจีมองเดนี่กันก็เนี่ยมองโนบ้ากะบี้อาจีเสียชายาลาบ้าแต่ชาตุเรียมตีบาบุโนมตีบาบุกว่ามันนับผ่านคลีมาเนี่ยมองก็ยาลูจีเอ็งปูจามีอากูดูเลยเจ้าพี่นี่บาบีเขาเด็กกะบี้อาจีเนี่ยมองโนเอ็งก็ลาเรนี่เจ้าเนี่ยสกับพี่นี่โตแต่เอ็งเจ้าก็ลาจ่อเจ้าเอ็งเชื่อก็ยาลาท่าตีโลพงจีจังก็เอ็งอนุพกันนี่ตัวใครเลยท่าปูมันตัวเด มาดีเยอะจังพี่มาไทยนี่เด็กกันกันเลยเว้นเปล่าละบาร์เดเขาเดียวเจ้าตัวก็กูจีมองเด็กเจ้าหนูดูกูโชว์ลูไอ้มาเล็บขันบูเทนี่ด่าใส่ดองสูมีดีเด้มาเข้าบาบูกว่าลูตาตาบ้าก็กูไปมาเข้าบูสุดาอาอาศักดิ์ก็ตีบาร์เดกูไปเหยียบตาก็ตูตัดหาบาลูพี่นี่พี่เม่ตูมาตัดหากูอาชงพี่ตาบ้าเชื่อเนี่ยจะกูจังตูเว้นขันนี่ย่าด่างาเจมีบาร์เดกว่าเข้าทับกูจีมองเด็กเจ้าหนูเลยกูเป็นจีมาตาบูสุดากูตีเทียบ้า มาดูก็จังจังตีบีดามูยาลูจีเองก็ยังมีพี่เจมพี่เม่กูตาว่าบ่อาจจะขันอะไรอย่างนี้ตีนี่ตัวเบลล์มาพี่เดี๋ยวบุมันนับผ่านขั้นสูงมาตัวบีพี่เจ้าอย่างยามาเนี่ยมูดูแต่ตมาดีกูจุยเหยียบีเนาะเจ้าสิ่งที่กูพี่เลยกูจีรู้สิเดมาดีก็กังกังเบี้ยมาไทยนี่เด้เนี่ยมึงกูจีบีจะก้าวไปอะไรบ้างเดจะมาไม่เจ้าตัวบ่หูอากงอาม่าดันอยู่อาดาดีใช่ไหมพี่เบี้ยมาบ่เอ้ยก้อนเนี่ยจังดูรอจุดตะคุ่นดีพี่ลุงมันรู้สิฮะบุ แล้วดีก็สบีอาเมอเบียนเฮจงว่าไรตัวก็มองเดมาอย่าเอาจังเลยก็ได้ลูดูอายุอบ่าวเนี่ยเราโม่ท้องแต่ใจใจเสียใจในบาร์เดลูเลี้ยวมองยังเจ้าหนี้เด็กข้างเนี่ยมาจะก้าวไปในบาร์เดทัวร์ลูดีเอ็มยันหาดีก็ได้มองยังเจ้าหนี้ตัวข้างพี่ทำมือแต่ติดช้าๆไม่มีอาบุตาหัวกูปารู้ตาเลยท่าเลยพี่ดีกว่ากูอาเมอได้เพื่อนเบี้ยวไม่สู้ลูกอาตาเลยท่าจะเนี่ยนะก็ไม่รู้เลยเพื่อนเบี้ยวอาศัยยังสีดีละ ตัวลูกก็อาตมามาเนี่ยไกลท่าเดียวก็ทบีไม่ไรบาร์เดถ้าอย่างก็มองเนี่ยมาแล้วคะแนนพี่ตัวทำมูอาชีพมันชี้นี่เด้ลูกนายยกกันเลยจะก็ที่ที่งงงงเนี่ยเปียกเปียกหลาชาเด้มาเปียกมาเปียกบาบูเปียกฮักบาร์เด้เจ้าดูมาเปียกบาบูเอ๊ะถ้าสูเลยปีดาไปกว่าตัวลูกก็ถ้ากูเปียกเต้นไหนบีมาดูเด้ลักษณะมันยังเต้นมาเพี้ยเม่กูเป็นกูก็เนี่ยมึงกูก็ปีดาคนว่าจังนาลีก็กงนุ่งกูเปียกเสียเม่อภิ รวยมาไม่ขอบุญหนอมารวยรักกูรวยเอาหนูเลี้ยงมาเบ้ยดีก็ยังดีก็เปียตนาโก้ชิวลาดามีกูได้ไหมมีกูเชื่อหนูงาบ้าลูไม่ลงลงพี่เนียบีกว่าจันโอเล่ไม่จีรวยบ้าบุอภิยาจันโอ้ก็มีใครกูไปเชื่อท่าบ้าตัวตาเฮก็บ้ามาไม่ใส่เนี่ยเข็นท่ากูไม่มาลูเลี้ยงเด็กกว่าจันโอ้มูเนี่ยรู้บ้าอภิพี่รอดูก็อภิเนี่ยเปียตายไม่สู้รู้บ้าตัวสมัครกว่างาก็มีกูปูชิมพี่รองาเนี่ยมาตั้งไหนนอบุ ตาวันละเทปาตัวเดนนายก็อู้จ่อยเดนนายเบี้ยพี่ชาวมันนี่เนี่ยเฮกันนี่อารมณ์งาอนาคตหลังจากพาลูกยามเมื่อสุดาอาทิตย์เดียวจะพี่ยามเฮอามาเงินเลี้ยงมาดอลูกตาเดียกันนี่ก็น่าจะไม่เมื่อเลยลูกยามดีลูกผู้อดัวจดูได้ในใจมีนิจารอดีที่มาอู้จ่อจบยอดละกูเตติชาชาหน้าท้องมาโอเคไปพี่ลูกเลยกูเห็นจ่อตาวันละเทก็จุดเดนนายจูก้าขมยานายเล็บจูสุดาจดีเด เป็นนายเล็บจูกูพี่ร่าเลยพี่ขมยามตีเจ้าสองมือบ้านเนี่ยเจ้าอารมณ์กูตีเด้ขมยามตั้มีกูตัดเด็ดเทตาว่าบาร์เรสูบีขมยามกูไหนตั้งเลยทำเขาละอู้เจ้าเองกูยาลูจีเจ้าหน้าบีจะก้าวโจรในเจ้ามาอู้เจ้าก็ยาลูจีเอ๋ยพี่จะก้าวกูอาศักดิ์น้ำเลยพี่เม่ตาว่ากูตัดเด็ดลูสวยๆเลยขมาร์ดยาลูจีขมยามบาร์ที่พี่อันนี้ละเลยเจ้าก็ลูตัดเด็ดลูกกูลูกมาเรล่ะเส้นน้ำดำมาพี่ตัดเด็กก็รู้เจ้ามาชี้เนี่ยพี่ เจ้าก็รู้อาม่าจะอยากด้วยเราที่น่ากูเราอยากมาเบ่ขมยาเปลี่ยนเส้นเดียร์สีดากูเปลี่ยนเส้นเท่าไรมาเจ้าเก่งเจ้าหน้าเก่งไหมว่าลูกจีก็จะก้าวขับเบี้ยเบี้ยเบี้ยบีอู้จ่อยเย่คงต้องเปลี่ยนจะก้าวกูเราไม่สาวหน้าเบ่เนี่ยเปลี่ยนตัวอะไรบ้างเถอะอู้จ่อยเดียวบ้ากูมาหน้ามันเลยไหนเบ่เนี่ยมางูงูจีเนี่ยจะยิ่งแค่รอเถอะว่าเย็นยันเนี่ยเก่งเลยก็แล้วแล้วมาบ่มาหน้าอู้ดีเนี่ยเช้าทุนนี่บ้างเถอะเจ้าลูกจ
ไอ้มาเร่ยวาลูจีไอ้มาเร่งาตาเนี่ยเจ้าลุงทีนี้เมนูงาไอ้มาโกเบงโกซองยามเอ้อะอะไรมาดูข่าวเอ้ยยวาลูจีเจ้าอยากได้มายาส่วนเป็นที่เปรียบเปรียบนี่ลูกเจ้าลุงโกขอบีซองไอ้เนี่ยรับยาแต่ชาตุโกซองใครลูกไม่อยากพูดละกว่าไม่อยากพูดยวาลูจียวาลูจีเลยตีเหตานี่กูร้องในวันนี้บีมาตัวเองเจ้าก็ไม่ก็จะเปลี่ยนเจ้าเนี่ยเปลี่ยนเราไม่เปล่าเมนูก็เลยกว่าเมนูอันเล็กจีเบ Jadi, ia itu tak kah ma, aku lu meyabu. Adi lu leh mahupabu, jualu jie.
ยังไงยี่จีโร่บ้าเจ้าโร่เปียโนเม่เนี่ยยังเฮงก่อนเลยแล้วเจ้าโร่กูชอบมีเมนูเปียบีบ้างกว่าอ่าไม่ยากหรอกบุลูจีกูก็เนี่ยเว้นเนี่ยบีไอ้คนนี้ก็เป็นกูตัวลูกตัวมันเลยไม่ตีบุบีอ่ะงั้นตอนนี้ยี่ลุยเนี่ยยี่ลุยจีกูเปียบีตัวดีตัวเปียเนี่ยยี่ลุยจีเองก่อนเลยเปียทัวตัวเจ้าโร่เลยยี่เด็กเป็นกูมาอากูรู้ไม่ยากบุอ่าไม่มาไม่เด้งก็เลยยังไม่เปียลาบ้าสุดาไม่ลาบุกูก่อนนี้ก็เลยกูมาเลยไม่ใช่
ยาลูจีทั่วตัวบีไม่ใช่มันน้องมาบีดูนายอ่ะแต่เด็กจีมาเร่ปูจีตะบุกโอยูสาวนาบียาลูจีไอเนโกอเมียเว้นตัวจ้าโรเร่ยาลีเอ็มมองดูโกเจ้าของเจ้าหนีเร่มียองก็น้อยชาวนาบาร์เร่ฟูมียองจังได้ใส่ยี่ตันหนีเร่ยาลีมาเร่สูญญ์อ๋อเฮตันหนีก็ทั่วปอลาเร่มีเบียวมีเฮ้เล่าจ้าบ่าวมีเร่ยาลูจีเอ็มบอกกันหนีมีเราหนีด่า มีกันแต่จังเข้าแต่เนี่ยสุญญ์ตัวทั่วปอลาบีว่ามาชีเดียวดูยาดาริกาเย็บบงกุดีกันก็ยาลูจีเอ็มบักกูเปลี่ยนตัวตัวนี้จ้าเดียวดาริกาเย็บบงเนี่ยก็เย็บดีก็เจ้าลองนี่เดียวเอ็งยังมีหนุ่งกูจู่วังลูมาสอนสอนให้จ้าบุเอ็งเนี่ยมั่งกูเป็นจีกูจู่จีท่าด่าแล้วจ้าบ่าวฮะดูเดียวเย่สก้าจ้ามีลองยาวกูลายอย่างนี้ตันนี่เดียวดูดีเลยเดียวจะบ่าวเนี่ยปูมือสุญญ์ลาบาร์เดียวดูดีเย่เบี้ยสก้าเดียวยา กูเป็นยังบ่มาท่าเลยแต่บ่ท่าดีก็เลยนั่นมีคนน่าจะกูเป็นยังดีฮะแล้วจะบ่มีกูยังมีตาจะบ่ฮะกูเป็นยังกูเกจจะบ่กูเป็นก็เข็นหัวกูตัดหางมาพี่นายมูรู้อยู่จีมูตุกูต้องชาตัวเราไปพี่เลยไหมเขาได้เห็นแล้วจะบ่ยี่เดียมยังข้าจะบ่ฮะส่วนใหญ่จะได้พี่บ่นี่เลยรู้ได้สิ่งเดียวแต่ชอบรู้ได้ก็เลยชาเลยจ้ะรู้ยังมากูล้อก็จีก็ตั้งข้าท่าไปแต่ตีดูเนี่ยตีท่าไปก่อนเนี่ย ที่เราลูดีก็ที่แรงก็ตัวยังไม่สุดอ่ะล้อก็จีก็ติงกันจะไปไล่ท่าไปแต่ชาวเอ็งเนี่ยมากู้วังลูอาจจะเล่าจ้าแต่จีเอ็งก็มีลองเสียดีสิเดียมยามยามเท่าจ้าเอ็งก็เล่ยามยามพี่จ้าบ่ฮะเขาได้เห็นจีเนี่ยยามยามป้าจ้าเนี่ยเขาลูดีจ้ากูเป็นกูท้าท่าเลยเอ็งนี่ป้ากูมีดีก็เชิงกังตัวเนี่ยเจ้าลองนี่บ้าบีช่วยเชยอยากได้กูตัวบีแล้วจะรู้กูชาวนี่เดียวลูจีเลยอาจจะได้ไปเนี่ยพี่ยาวลาบาร์เลยคุยมาตอนนี้เราเนี่ยเอ
ว่าลูกจีก็ตัวเองก็ยืนหลังนี่เลยลูกเด็กก็เสียสูบีเจ็บปวดท้องก็อยู่ก็ก็เป็นก็ท้าทายเลยเองเด็กก็อันนี้ตัวเป็นนี่บาร์เลยลูกจีเออเฮ้เสียสูบมั้งจ้ะก็เป็นก็อันนี้ก็เดี๋ยวดูย้อนหลังนี่เลยเสียมาบ้านแล้วมาบ้านเนี่ยโชว์เองเด็กก็วันวันยังตาจ้าด้วยทำไมไม่ยุ่งก็รอมาช่วยหน่อยหน้าบ้าบุว่าดูย้อนหลังนี่เออเสียมาด้วยไม่หลังท้าเลยเองเด็กก็พี่อาทิตย์เพียงเท่านี้อันนี้จะทำน้องท่านนี่ดีเลยเองได้เนี่ยแล้วจ
ก็สิ่งไม่ชั่งมีกว่าอย่างมีด้วยแล้วยาบาร์เลยลูดีวัยของจีนี่เลยเนี่ยก็ลูดาดูอันยังยาวลาบาร์เลยพอลูดูก็รอมองเดินอุ้งส่งเนี่ยเพื่อพี่บีเนี่ยมองกันก็กับพี่อาจีเนี่ยอาจีลาดูบ่าพอลูดูก็ยาดาร์เลยน้าก็ยาเชยเนี่ยมองก็มีด้วยแล้วยาดาจังยาดูยาดาร์เลยอันอันเต็มตัวบีฮะเนี่ยมองมาละเขียนฮะเนี่ยตัวดูตัวเนี่ยเนี่ยมองไหมเอ้เขาเดี๋ยวฮะลูดีเลยตัวดูเนี่ยสิ่งที่ยาก็เปลี่ยนใจจริง อาจีลาเย่สวยงามผู้บังบีงูยูดังก็ชอบบอลลาบาร์เลยตาลีตาลีกูเป็นประมาณเลยชั้นมาตาลีเขียนทักกูมาตาบูซูระตัดเดียร์ลาบีชั้นมาตาลีกูประมาณเลยตัวมาเย่เชี่ยมาอยู่อาตาเดียกูไม่เป็นไหมโชลูก้าบาดก้ามาพี่มาพี่อาร์โมเดียวบีเดียวไล่ไม่เนียแต่ตรงเดียวตัวลูก้าพี่อาร์ที่พี่นี่เดียร์เดียร์ลีเดียมาเจ้าชี้นี่เดียร์กูเป็นเย่อยู่สู้กูแล้วโยนโยบยาไล่บาร์เลยอาจีลาเดียวอาบูเล่จังชี้นี่เดียร์พี่อาบงจะพี่เล เอลี่ยมีแต่งงดมาอายุตัวสี่ยาโกอเมียนตัวไล่บาร์เลยทุกเชียร์ยาโกมีนายาเร่มาดึงอ่ะอายุลาโกนั่งสวยไล่บีอายุอปุ่นเชียร์มันเต็มที่เนี่ยมาดึงเย่ที่อปุ่นแล้วก็งาตาลีปูเร่อปุ่นนั่งสวยเย่บ้าหูมาเลยงาตาลีมันเต็มกันพะเล่าดองปูเน่เล่มเล่สุดาเนโนตัวจีจามาอายุลาเย่จะก้าวมาดึงเล่บาบียนพี่ว่ามันมันตีจามูชัวตาลีปะโก้เล่ไล่บีเก้ขมยาดูพี่ว่าเร่ลุยงมาจีเต็มที่เลย ขมยาดูพี่ว่าเร่มาหูละมาดึงเย่อาบาร์เร่อดังก้าอัตโตลิโก้เจริญตัวบาร์เร่ว่าดูว่าตาเร่ป้าตากามาไม่พี่ว่าใจเส้นนี่เร่ว่าลูจีเล่มาดึงโนอันนั้นก็อเมียนชอบทับบีเก้มาดึงพอลูพี่ทาร์เร่พี่ว่าบังกว่าพี่ว่ามาบ่ลูจีขมยาเร่มาเข้าบุใจว่าลุงก็พี่ว่ามาบ่ลาเนี่ยมูเนี่ยกูได้พี่ว่าเลยเนี่ยมูเนี่ยว่าลูจีอันนั้นก็ยาวทับบีอันนั้นจะเจริญเนี่ยพี่ว่าบาร์เร่มามาเข้าทักกูตัดหาโกเป็นมาเข้าบุลูยงมาไม่ได้
ตัวตะก้าจ่อลูเรียนองอาอาเต็นตัวจ้าบาร์เลยจำมาโก้เลยตั้งผู้ลูดีเลยโอจีตาวะก็อาจจะพี่ใครดูลูตัวยาท่าในมุมพี่ตะก้าอาบีมาเบ่หมอเทนี่มองเย่อุสงเนี่ยว่ามากาลาตาจะชกกับลูเรียกูพังข้อละจ้าเลยพอลูเรียกูด้วยละยาเจย้อนลูจีทำมาอาอาเต็นตัวจ้าเบียมาเลยจังการ์ดย้อนตาลีพังหน้าเลยลูเรียมาแต่จีดงลูจีเดียวปาลาตัวจ้าเมย์พอลูก้าย้อนเย่พยายามจ้องกันเจดีปะทุเรกู อันนู้นอาจจะมีเรื่องพิลล์นี่เดียวมาอู้อ่างตันสวดดูพี่นี่บาร์เลยว่าลูจีนี่ดูอู้จ่อเลยอ่างอ่างตันเราบีภาษาเกาหลีที่ที่งงงงเนี่ยอู้อ่างตันขมยาขมยาก็บาร์ลูอ่างพังข้าหน้าอย่างไรอ่างพังข้ายามาบอกตาวากูตัดหาเลยตูเบกูเป็นกูตัดผู้เอ็งกูมีชู้อะไรตูเบในมังกูไล่ตันนี่อะไรตูกูได้ไหมลีมองที่เอ๋จะก้าวอยู่ดูอยู่ตาดีจอดาทว่าหน้าจ้าตัวลู มองไปกูมองไม่จ้าเลยยวดตาดีเลยงอยมีจ้าด้วยงารู้มาบีมีกูแต่เดี๋ยวช้าๆยังไปยังกูเป็นตีมามาหัวบูงารู้ก็มาลูไม่ได้เสพกูเป็นยังงารู้กูคุยไม่รู้ปัญหาเนี่ยกว่าวันนี้เลยยวดดูยวดตาดีจ้าเด็กคนนี้ยวดดูจีเอตันทบหลับไปเลยเจ้าคนนี้เนี่ยนี่มองงารู้กูน่าเลี้ยงลูแต่เดี๋ยวช้าๆเสียงพี่ช้าๆใช่ช้าเสียงพี่มาบ่ยวดดูจี ว่าลูกจีเอ๋เบียดกันให้ดูว่าดูว่าตาดีเลยพอลูกจีเบียดแล้วแม่จะก้าวกับยูจะใส่เนี่ยน้าท้องนี่เลยจ้าด้วยย้อนมาอู้จ่อเย่ลูกก็สีก้าวตัวเนี่ยปีสองตัวแค่บาบีถ้าดูว่าดูว่าตาดีเลยมีมาแล้วเด็ดบงเสียเนี่ยเด็ดบงใหญ่เลยย้อนมาจะอู้เด็ดตัวเด็ดบงเสียก็จะเว้นเนี่ยเด็ดบงใหญ่เลยแล้วช่วงนี้จ้าเด็กแต่ว่าดูตั้งแต่จีนต้องย้อนก้าวอยู่ว่าเป็นชาติเดิมมาอยู่ก้าวเลยมีตาท้องเนี่ยเพื่อจะไปยี่เว้ยเนี่
dude, tuan awak ye sekarang zadi pialah dore. Kau tahu tak? Kamu ada juga, kau orang gay, bau orang gay, mungkin kau jauh jauh dia. Ah, kau siapa kali? Juida lagi tak? Juida tak boleh. Jadi kau longji bawa lagi. Jangan le, lagi bawa boleh. Aku dah malai naik mabuk dia, jauh jauh mungkin bi. Dulu ni sekarang bawa bi, jauh jauh kali dia mah, wain pun tahu sah ni deh. Tapi cintan, tapi jauh jauh ni, kau benci ye, atau kau jalan yari, kamera, tawa ke sekarang sah bawa lah deh. Betul ah, kamu apa ni lah? Ibiar, nenek lo biar ni deh. Ada so, abian bi, cukup bi me. Tawa, biar biar sesuatu ni agak ni, tato dua lagi pade. Yang macam ni, tawa ni aduh, atau kali datuk ko kain sweater deh, ko bayi pala ke deh. Tawa, ngah kangkang ko, alu engah he dua boya oma, ngah dua ramai ko. Ni zaman ko bayi ya. Tua ngah, jua deh ko bayi ko cipi, aduh datuk ko wen dua hampir. Alu, kamyal lah tega pade le. Alu engah he ni ba. Amiya ji be, kamiya khola deh mahola. Ah mahoba bu biya, abu ji teh bilai thapa. Ome, kamiya khola deh, jodhi ba deh. Thongao ye zaka jo, tawa do luzo bin jang a doa bi xian biya bo bian lai zhen. Thongao ga miasi zhapan mei biya lai tha jo, na le tabo bao doa hane. Hoba gu bin, he ni khola deh mahola biya. Ha mahoba bu gua. Ah mahoba ma deh, labu laje mi da gu. Kamiya khola deh jang taywa lo ma xiao biya lai me. อ่ะงาคู่ละทำมาหัวบูที่มาโกเป้เจ้าก็มีเข่งกูบ่าตัวเบี้ยวเลยมันเนาะตาวายเจ้าก็จังโกเป้เปียเปียแต่เล็บพี่ตัวบีมันลูกบ้านเนี่ยกว่าอดีตลูกบ้านก็ยังได้ชอบมาเบี้ยวบ้านเนี่ยเจ้าก็มาเบี้ยวเจ้าจะมุ่งส่งยังขมยาตะคู่กูยี่เบี้ยไหมอ่ะงาบ้ากูยี่เบี้ยมาเลยขมยาจะมาหัวบ้าบูเบี้ยเจ้ามาอย่างแค่เนี่ยมีก็จะบ่งเสียจะยาวสีเดียบีนี่บ้างเจ้าก็บ้ากูยี่เบี้ยมาเลย ทีเดียวเบียเจ้าก็มันมีเขียนยาปองกูจะปองยาเช่นน่ะปีนี้อัลลาปองทั่วทั้งเมฆขมยาโก้เลยจะปองไปไหมลีฮับยาเจ้าจงมาเบียวเย่บูมาเบียวเย่เนาะเห็นคนเราโก้จะอยู่อารมณ์มาไล่เบียวไล่มาเนาะโอเบลเล่อาจารย์จะเส้นอะไรบีมาอาจารย์สูเจ้าเบียวไปไหมเป็นน้ำมันหรือเบียวมาเลยทีนับยาทำไม่เนี่ยแต่บ่าวอัลลาเนี่ยยายบีเจน่ะขมยาเนี่ยมีตัวเบียวเลยเจ้าเลยจะปองเสียโก้กูตัวเขาไล่เมอาจารย์สูเลยปีว่าเบียเจ้าตัวเบียวไล่เม ก็ตัวขมยาเห็นดอกกูที่มาทักเกอเจ้าเนี่ยรู้มันมีเจ้าเนี่ยเนาะแต่ก่อนก็ทำไม่มาสายดีบุแกว่าสิจ้าเลี้ยงเนี่ยท้าบีมีเมียตัวอะไรเสียมาเมียเข่งกูตัวคนนี้เลยกูเป็นกูจีบีช่วงอังก์ตบปอดจ้าดูเปลี่ยวหนีไปเลยตาวารู้อสุกัดอ๋อโชลูกูน้ำมันเลยในตัวเนี่ยจีนไม่จ้าเลยตัวเลยหลังใจไม่มีเปลี่ยวต้องหูหลังเสาหลังนี้ไปเลยช่วงไม่มีเปลี่ยวเลยดีก็ดอเมียเข่งเข่งท้าเนี่ยเนี่ยมองดูบ่าดูดูตัวอย่างจะก้าวเดียว
โอ้ไปเนี่ยจะได้ตัวจ้าเราเลยอุ้ยไปตัวมันเลยมีเข่งกูไล่ชาวนี่ละเอาไม่ตัวอุ้ยเป็นก็ลาจีเนาะให้กูมาเลยดิบาร์ดิชาวพี่นี่ละเลยเข่งท้ายสานน้องมือกูมีเข่งก็หันตาเลยบาร์ดิโอ้เป็นจีบาร์กี้จะจะมาโก้ชาวนี่ละเลยสิมีก็จะปงเสียเนี่ยจะปงใจผู้ลาคอร์ดาบาจะมาก็กูจะวิ่งเนี่ยจะปงใจบีบีมาไล่ตัวบาบุสิมีเข่งก็ตัวใจบีบีเพื่อจะเงี้ยสานไล่บีเม เขตานี่ในมองอ่ะมาจีเมียเข่งกูจะวิ่งจีจะปงใจเธอก็มาก้องหูมีก็จะปงเสียเนี่ยตัวใหญ่จ้าไม่เลยอาม่าก็มาอาดูอามีก็เบียวเลยกูไปอยู่ก็อามีก็เลยลูลาลูเอ็กขยาวออกมาเลยมีเข่งก็เงี้ยสันไล่เด็กค่ะอามีก็เลยเด็กพี่เด็กเขตานี่ในมองอ่ะอุ้ยตาสุดจะมาดูไล่แค่ไหนฮะในนู้นไล่ลูไม่ยาวบุหรี่มาพี่ลูไม่ยาวมาเลยอุ้ยเย่อาม่ามีเข่งกูรอคอบีรอมาเลย ทำไมก็เห็นเอาชัดจุดเลยลูกก็มาขอเจนาละเห็นอะไรก็เสียงสูงฮันแล้วเบียร์ไหลบาร์เลยตัวมาเบียร์อะไรมาเลยอุ้ยไปเดียวอุ้ยเจ้าเอ็มมาเล่าล่าเล่าเฉยๆเห็นอะไรก็อเมริกันเสียดนาก้องบีทำไมก้องก้องเห็นก้องก้องเนี่ยจุดเด็ดโอ้ไปเลยบาร์เบียร์เบียวอ่ะมันไม่ดีดีเดนมันไม่เข่งก้องเว้นเบียร์ละบาร์เลยพอตอนไหนบาร์กูไปจีเย่ตัวดูไล่เชนีรากูเฮ้ยอุ้ยไปก้องยันหน่อจะเอาไล่ทำไปหน่อกูไปเดียวคิดจะเส้นอะไรบีตัวเสียเท
ก็ไปนี่เขียนฮารุทงอ่างสิเดนี่ยากูจะตัวใจมาดอทงอ่างโน่ลูจูก้าตัวโตเล็กกูมูนี่บาบีเฮ้ยลูกก็ไปมีเขียนเลยมาบาบาลาบีอ่ะตัวก็ดับบงใช้บีบีเดประมาณเลยขมยารุดับบงเสียทงอ่างก็ยังมาคุยนี่เดมีหลงนี่เนี่ยอ่ะเบลลี่เดพี่ชายดีเขียนฮารุในมังโกจีนี่บาร์เดตัวเดินตาวก้าวิ่งเปล่าลาบาร์เดก็ไปเขียนฮารุกูยังคอยตัวอะไรตัวเปล่า เอ๊ะแล้วเขียนท่าเปลี่ยนจ้าไหมเช่นในกูตีเด็กกูเป็นก็เปลี่ยนหมดเปลี่ยนอะไรเช่นที่รู้แล้วเนี่ยเปลี่ยนรู้จ้ามาแล้วกว่าอย่าเบื่อสู้ทงองก็เขียนท่าเยอะแล้วกูพันสวยไรบาร์เดทัวร์เขาเขียนท่าก็ที่มาจะมาเอ็มมาเลยแล้วนี่ที่เด็กเช่นท่าพาลูกท่าเด็กอ่ะพาเนี่ยใจเปล่าไรไม่เนาะอ่ะพาเลยมาเจ้าผู้กูจีก็ชิดเช่นท่าบ้ากว่ากูเป็นก็เขียนท่ากูเดินสวยกว่าท่าเด็กทงองกูทัวร์บุเจ้าผู้เปลี่ยนอะไรเด็กเข
ตาวากาเลยท้องเข่งก็จมเผ่อโบโจดามีหันเปลี่ยนไรเสียงจิมากูตาวาขมยาเบี้ยวอะไรก็ทำยาใจโคระพัดหารีขมยาตั้งใจเนี่ยเปลี่ยวเปล่าโจตีบีบีเนาะโจจะก้าวก็น้ำมาเท่าเย่ขมยาจังก็ใจว่าลุ่มเอาเพื่อนเพื่อนไรเม่ก้าวมีเลยท้องอ๋อน้าจงอ๋อจังตีเลยเม่ก็เลยจีเนียมาตะขาเลยเปลี่ยนเสียงไรมาบอกว่าเจ้ากูที่ยังที่จีเลยที่จังเลยก็โจก็พี่ทำมาเลยเปลี่ยวเปล่าบีบีเปล่าตาวาเดียวยังจะตัวบาร์เลย ตัวด้วยแล้วก็กูท้องก็ตั้งใจเลยว่าตาเด็กพี่เด็กกูเป็นเนี่ยเข็นท่าเนี่ยมองดูก็ที่เจ้าเนี่ยกูตีนี่จะบีมาหัวเราตัวทั่วตัวด้วยเนี่ยจะมาเป็นแล้วเจ้าเนี่ยตาเอกกูเป็นกูวันวันสวยชอบบีบีกูเข้าท่าจ้าเลยโอ้ตาว่าด้วยมันนี่เนี่ยดูไหมก็ดูไหมเออเราเล่าท่าภาษาโน้ตเลยที่ก็มาเรียกกูเข้าท่าพี่เรามาขมยากูเลยพี่เอาไปเลยบ่ตาว่าเลยบ้ามาไม่ได้ไหนโน้ตทั้งหมดเนี่ยมองกูเข้าท่าเลยยาโน้ตเลยแต่จ้าเด็ก
ไม่ใช่มันเอามาไปท้องอ่างก็เปียกยาวหน้าบีดีก็มาดีก็ไม่ได้บูตู้อภินันได้เมื่อสู้ตะขาเทตับยี่ไรบีช่วงอ่างเย่ตั้งจ้องเจ้าหน้าบีจงยีนี่เด้เนี่ยมองกูพันเจ้าท่าเทตาวะเลยลบไปไรบีเนี่ยมองพี่เนี่ยมีเมียพี่รอตาวะเย่ตัดดีเป็นมือจ้องเนี่ยมองเดียวงอโยบีเชื่อเดียวกูทับยี่ไรบาร์ด้วยฮ่าเฮ้ยกองนี่ได้พันเจ้าเนี่ยอดีตก็มาดีก็ไม่ยอมพันเจ้า กูเป็นก็เปลี่ยนสวยท่าเดียวจังไล่คุยมาตาทั้งบุตาว่ามีสาวอยู่ท่าทางเบี้ยกว่าใจสู้มาตัวนี้ท้องก็ตาว่าเย็นยันหากูแล้วที่เนี่ยทุ่งชาบีไรบาร์เดบีเดนอไม่นั่งงานเนี่ยบีโดมาด้วยไหมอดีตอายุกูขอลาเกจจังกูเป็นก็ท้องว่าเอชีขอตาไรบาร์เดตุ้งเชี่ยกูยาวเดกูเป็นก็ท้องว่าเด็ดเด็ดชาชาจีไรบีเขียนท้ากูไปดูตัดท่าเลยขมยาตีละไม่ตัดท่าลีกว่า เปลี่ยนเปล่านะไปดูตัดท่าเลยไม่ตัดท่าไม่กูได้ตบไล่ท่าเอาไม่เลยขมยาโก้ดูดีไม่รู้เจ้าตัดท่าลูกเพี้ยนแล้วตะขาเขียนท่าลูกตียามให้ดูก้ามีเขียนเนี่ยขมยาเย่ไม่กูได้พิจารณาเลยไม่จ้าละฮะมาเล่ามาเล่าบ้านเนี่ยมาเล่าเจริญเขียนท่ากูไปดูตัดท่าเลยไม่เห็นขมยาตัดท่าลูกเปลี่ยนยังไงป้ามาเปลี่ยนไหนมูมาเปลี่ยนไหนยังไม่เขียนเนี่ยขมยาไม่เขียนท่าลูกตีท้ายยาได้ไม่ดี
มาเล่ามาเล่าบ้านเนี่ยกว่ามาเล่าบ้านเนี่ยงาพี่ว่าบ้านเมย์เฮ้ยก่อนตาว่าไม่เลยกองกองนี่จีรุกูพันบีวาลูจีเอ็งกูโป้ไรดอตาว่าดูตั้งเงี้ยเจนี่เลยบาสก้ามาเปียมาเปียวไหนเมย์กองไอ้ใส่จ้าตาบ้าดอเดอพี่เบียอารมณ์กูน่าท้องนี่เดียวดูยาตาดีก็ท้องกูจอดตาจีจีเนี่ยบีล่าจอนี่ตาเอโก้บ่จีกองนี่เลยกองโน้ตตีดีเนี่ยกองนี่เบย์ทุกข์ยาลูจีก็พันขันหายาเดียวท้องอย่างเอพี่อ้วงตั้งกูจีไรบีเอลูจี ขมยาข้าบารีเลิกให้ท่านเลยพี่ท่านชอบชอบตาโก้เชื่อใจเนี่ยไม่เคยบารีพี่ขมยาบารีเลิกให้ท่านเลยอากูพี่ตาว่ากูตั้งบีอู้จ่อยน่าอีจู้กูตาว่าเลือดเทมาเทกันได้จบบ่หน้าบีหน้าบีเดอันนี้เนี่ยโอ้ขลิมากูไล่เตะใครหน่าเลยจู้กูได้มาเบ้พี่ดอกอู้ตาอ๋อยอตั้งก็ยาตัวนั้นมูยาลูจีก็เส้นไม่ใช่เบ้พี่ดอกภาษาพี่เลยให้ลูกยามยามพี่ดอกที่เอ็งกูสีล้อมีชอบบีเทกันลูกกูตาใครหน่าเลยจบบ่ ตัวข้าที่ยังก็ย้อนได้ปกติเลยจีไรบีเจ้าตัวนวดด้วยน่ารงล่าจอเนตายสีวงจีกันบีโคจังโควันเนตจีเอ็งเนี่ยก็เว้นตัวทำยังไรเดียกองนี้เพียงอัตมาตัวน้องกันนี่ลายยินดีลูดีก็มีตัวทำเบย้อนได้เลยเพียงพังก็กองตีตัวชาบีโมก็เป็นอัตว่าเสมากองเพียงในชาจีก็เป็นยังมีเงินอีหลากาตาพี่ตัวเย่อู้กองคนจีก็กันบีเนโน่โม่เนี่ยอัตตาอากูตัวมาตาผู้สุดทากูเนโน่ยังบีมาเข้าตา ว่าตาลีปลาเหล่าดองปูเหล่าในไรไม่เละว่าตาลีปูเหล่าในเรื่องเฉยอเมริกาคนนี้มาอเมริกาเด้อกูดองว่าตาลูโยจีอายุอพยพไปจะมาโรลาโตอจีลายเงาดังก็ป่าวเงี้ยจะคุยน้องกูล้วนช่องตัวบาร์เดอโอเป็นเดียวตัวเชียร์เดอลูเดอตัวอัตว์ยังยิ่งจ้าในรักกูรอตีนายน้องมีมาเข้าบ่าวโอเคเลี้ยงซะสักเพียงจะนอนเต็มสตอสแล้วนี่ที่นี่เอามาไว้สองตาลายบาร์เดียว นาเสียงพี่ก็จะได้เดียวเช่นที่ไรงูอาทูบินเจ้าตัวเด่นสีบาดเด็กขมยาจะน่ากอดอ่ะเสียงเด่นเต็มสตูไทยแต่มา